নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল পিকাজ এডুকেশ্যন চেনেল সকলোকে আকৌ এবাৰ পুনৰ স্বাগতম জনাইছোঁ। আজি আমি এইটো ভিডিঅ'তে আলোচনা কৰিম যে অসম জাতীয় বিদ্যালয় ক্লাছ 6ৰ হিন্দীৰ পাঠ নং 4 চচ্চা চেলা ইয়াৰ আজি প্ৰশ্ন উত্তৰখিনি গোটেইখিনি আজি আলোচনা কৰিম। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। প্ৰথমে 1 নম্বৰখিনি দিয়া আছে যে পূৰ্ণ বাক্যমে উত্তৰ লিখ, অৰ্থাৎ পূৰ্ণ বাক্যত উত্তৰ দিয়া। ইয়াৰে প্ৰথম 1 নম্বৰ প্ৰশ্নটো দিয়া আছে যে মথুৰা দাস বুঢ়া আতা কে গুৰু কোন থে। ইয়াৰ উত্তৰটো লিখিব লাগিব যে মথুৰা দাস বুঢ়া আতা কে গুৰু হৰিদেৱ মিত্ৰ থে। 2 নম্বৰ প্ৰশ্নটো দিয়া আছে যে কিতনে ভক্ত को साथ लेकर वो माधवदेव के पास पहुँचे। ইয়াৰ উত্তৰটো লিখিব লাগিব যে कुल 18 भक्तों के साथ लेकर वो माधवदेव के पास पहुँचे। এনেকৈ লিখিলে হৈ যাব। তাৰপিছত 3 নম্বৰ প্ৰশ্নটো দিয়া আছে যে माधवदेव के गुरु कौन थे। ইয়াৰ উত্তৰটো লিখিব লাগিব যে माधवदेव के गुरु শ্ৰী শংকৰদেৱ थे। তাৰপিছত 4 নম্বৰ প্ৰশ্নটো দিয়া আছে যে उन दिनों माधवदेव कहाँ रहते थे। ইয়াৰ উত্তৰটো লিখিম যে उन दिनों माधवदेव सुंदरी दिया नामक स्थान में रहते थे। এনেকৈ লিখিলে হৈ যাব। তাৰপিছত আমাৰ 2 নম্বৰ প্ৰশ্নটো দিয়া আছে যে ইয়াৰ পিছৰটো मथुरा दास बुरा आता के बारे में कम से कम 5 বাক্য লিখ, অৰ্থাৎ মথুৰা দাস বুঢ়া আতাৰ বিষয়ে কমেও 5 শাৰী লিখা। ইয়াৰ উত্তৰখিনি এনেকৈ লিখিলে হ'ল যে मथुरा दास बुरा आता वैष्णव पंडित थे, वो बरपेटा सत्र के सत्ताधिकार थे, वो ज्ञान के पुजारी थे, उनके गुरु का नाम था हरिदेव मित्र। एक दिन गुरु को गुरु बनाने का आवश्यकीय गुण के बारे में पूछा, लेकिन हरिदेव मित्र ने उन्होंने श्री माधवदेव के पास जाने को कहा। वो मथुरा दास के पास चले गए। जब माधवदेव से मिली तो उनके पंडितों पर मोहित हो गए। माधवदेव के परीक्षा में उत्तीर्ण होकर उनका सच्चा चेला बन गया और आगे चलकर वैष्णव व्यक्ति बने। এইখিনি লিখিলে হৈ যাব। তাৰপিছত আমাৰ 3 নম্বৰ প্ৰশ্নটো দিয়া আছে ইয়াৰ পিছৰটো सच्चा चेला उनको मिल गया। किसे कैसे सच्चा चेला उनको मिल गया। किसे कैसे सच्चा चेला मिल गया था। ইয়াৰ উত্তৰটো লিখিব লাগিব। অৰ্থাৎ প্ৰশ্নটো কৈছে যে প্ৰকৃত শিষ্য তেওঁ পালে, কোনে কেনেকৈ আচল শিষ্য পালে। ইয়াৰ উত্তৰটো লিখিম যে माधवदेव ने मथुरा दास और 18 शिष्यों को कहा कि दीक्षा लेने के लिए पहले गुरु का नाम जमीन पर लिखकर पड़ोस से पहुँचाना पड़ेगा। मथुरा दास को छोड़कर बाकी 18 वही कर डाला, किंतु मथुरा दास ने ऐसे करने से आपत्ति की, क्योंकि गुरु की बल पर ही उन्हें माधव से भेंट हुई। ऐसे गुरु की अपमान करने से दीक्षा न लेना ही बेहतर होगा। ऐसी वाणी पर माधवदेव के चेहरे पर मुस्कान आ गया। माधवदेव को सच्चा चेला मिल गया। এইখিনি লিখিলে হৈ যাব। তাৰপিছত প্ৰশ্নটো দি আছে যে আমাৰ 4 নম্বৰটো যে मथुरा दास की जगह तुम होते तो क्या करते। অৰ্থাৎ মথুৰা দাসৰ ঠাইত তুমি হোৱা হ'লে কি কৰিলাহেঁতেন, লিখি গুৰুৰ মহিমা জানিবলৈ চেষ্টা কৰা। ইয়াৰ উত্তৰখিনি এনেকৈ লিখিলে হ'ল যে मथुरा दास की जगह में होता तो गुरु की मर्यादा हानि करने वाला काम नहीं करता। এইখিনি লিখিলে হৈ যাব। তাৰপিছত প্ৰশ্নটো দিয়া আছে আমাৰ 5 নম্বৰটো যে बाकी 18 भक्त वापस चले गए थे। अगर माधवदेव की जगह तुम होते तो तुम क्या करते। क्या उन्हें जाने देते ससे। অৰ্থাৎ বাকী 18জন ভক্তই ঘূৰি যাবলগীয়াত পৰিল। যদি মাধৱদেৱৰ ঠাইত তুমি হলাহেঁতেন কি কৰিলাহেঁতেন, তুমি তেওঁলোকক যাব দিলাহেঁতেন নে ভাবা। ইয়াৰ উত্তৰখিনি এনেকৈ লিখিলে হ'ল যে माधवदेव की जगह में होता तो पहले उन लोगों को समझता कि गुरु का अपमान करने वाला कोई काम
हमें करना नहीं चाहिए। सही और गलत समझता कर उन लोगों को अपने सिद्धांत के अनुसार चलने को कहता। এইখিনি লিখিলে হৈ যাব। তাৰপিছত নেক্সট আমাৰ 6 নম্বৰখিনি দিয়া আছে যে ইয়াৰ পিছৰখিনি সজাকৰ লিখ অৰ্থাৎ সজাই লিখা। ইয়াৰ প্ৰথম 1 নম্বৰটো দিয়া আছে যে मित्र हरिदेव था नाम उनके गुरुदेव। यार उत्तरটো এনেকৈ লিখিম যে সজাই उनके गुरुदेव का नाम हरिदेव मित्र था এনেকৈ লিখিম। 2 নম্বৰটো দিয়া আছে যে पाकर अच्छा गुरु प्रणाम की किया। यार उत्तरটো লিখিম যে गुरु की अच्छा पाकर प्रणाम की এনেকৈ লিখিম। তাৰপিছত 3 নম্বৰটো দিয়া আছে যে गुरु तिरस्कार नहीं कर मैं अपने पाऊंगा। यार उत्तरটো লিখিম যে मैं अपने गुरु का तिरस्कार नहीं कर पाऊंगा এনেকৈ লিখিম। তাৰপিছত আমাৰ 7 নম্বৰ প্ৰশ্নখিনি দিয়া আছে যে 2 या 3 বাক্য में उत्तर लिख। 1 নম্বৰ প্ৰশ্নটো আমাৰ দিয়া আছে যে প্ৰথমে যে मथुरादास बुरा आता ने अपने गुरुदेव से कौन सा सवाल किया था। गुरु से उनको क्या उत्तर मिला। यार उत्तरখিনি লিখিম যে मथुरादास बुरा आता ने अपने गुरुदेव से सवाल पूछा। गुरुदेव गुरु बनने के लायक गुणों के लक्षण बताइए। गुरु से उनको उत्तर मिला बापू जाओ तुम सुंदर माधव के पास मिलेगा तप्त ज्ञान पूरी होगी तुम्हारी आस। এইখিনি লিখিলে হৈ যাব। তাৰপিছত 2 নম্বৰ প্ৰশ্নটো আমাৰ দিয়া আছে যে मथुरादास ने माधवदेव से दीक्षा लेने से क्यों इनकार किया। यार उत्तरটো লিখিব লাগিব যে मथुरादास ने माधवदेव से दीक्षा लेने से इनकार किया क्योंकि अपने गुरु का नाम जमीन पर लिखकर अपने पूरों से पूछने को कहा था। मथुरादास गुरु का तिरस्कार सह न सका। এইখিনি লিখিলে হৈ যাব। তাৰপিছত আমাৰ 3 নম্বৰ প্ৰশ্নটো দিয়া আছে যে ইয়াৰ পিছৰটো आगे चलकर मथुरादास क्या बने। ইয়াৰ উত্তৰটো লিখিম যে आगे चलकर मथुरादास प्रसिद्ध वैष्णव भक्त बने बरपेटा सत्र के प्रधान बनकर जनता के बीच आदर्शवादी पुरुष सिद्ध हुए। এইখিনি লিখিলে হৈ যাব। তাৰপিছত আমাৰ 8 নম্বৰ প্ৰশ্নখিনি দি আছে যে খালি জগহ কি পূৰ্তি কৰ অৰ্থাৎ খালি ঠাই পূৰ কৰা। ইয়াৰ প্ৰথমটো দিয়া আছে যে আমাৰ मथुरादास पहले देश पथी थे। ইয়াৰ উত্তৰখিনি লিখিম যে খাইঠাইখিনিত যে मोहनदास पहले चैतन्य पथी थे। এইখিনি লিখিলে হৈ যাব। তাৰপিছত 2 নম্বৰটো দিয়া আছে उनके गुरुदेव का नाम था। ইয়াৰ খাইঠাইখিনি লিখিম আমি যে हरिदेव मित्र এনেকৈ লিখিম। 3 নম্বৰটো দিয়া আছে যে सच्चा चेला देश मिल गया। ইয়াৰ খাইঠাইখিনি লিখিম যে আমি सच्चा चेला उनको मिल गया এনেকৈ লিখিম। তাৰপিছত 5 নম্বৰটো দিয়া আছে যে मथुरादास आगे चलकर प्रसिद्ध देश भक्त बने। ইয়াত আমি লিখিম যে मथुरादास आगे चलकर प्रसिद्ध ইয়াত আমি খাইঠাইখিনি লিখিম যে वैष्णव भक्त बने এনেকৈ লিখিম। 5 নম্বৰ প্ৰশ্নটো দিয়া আছে যে बहुत से शिष्य उस दिन देश थे। ইয়াৰ খাইঠাইখিনি লিখিম আমি যে बहुत से शिष्य उस दिन ইয়াত আমি খাইঠাইখিনি লিখিম যে मौजूद थे এনেকৈ বা এইখিনি লিখিলে হৈ যাব। আজিলৈ ইমানে আৰু ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধুবৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সিহঁতৰ অলপ হ'লেও এইটো ভিডিঅ'ৰ দ্বাৰা সহায় হয়। আজিলৈ ইমানে, ধন্যবাদ।